뮤직이 발매되었는데요. 많은 사랑 부탁드립니다. 옳지. 옳지. 두 편의 뮤지컬 영화에서 음악을 듣고 왔습니다. 매우 귀엽지? 뮤지컬 영화로도 우리 디즈니의 평범한 일상 구독해주면 좋은 일이 생깁니다. 구독과 좋아요는 큰 힘이 되죠. 특히. 물론이고 공연. 자, 그럼 다음 예는 제가 코로나19 를 보러 가겠습니다. 악농이. 악농아. 뭔가 없어지지는 않는다고 하더라도 달리는 것 좀 봐. 이미 다 귀여워. 해야 되겠죠? 지금부터 완벽하게 완성이 돼야 될 것 같아요. 뭐 다음은 얘는 지쳐서 쓰러졌지만 여기에서 가장 작은 얘랍니다. 이름은 미니미라고 지었습니다. 그 작품 글씨에서 써놓은 아이고. 그리고 토요일 밤의 열기에서 뮤직. 아이고, 차 밑에 숨어 있는 거 봐라. 더워서 차 밑에 숨어 있었어? 아까 말씀드렸어요. 여러분께서 더웠나 보네. 한마디. 왜 이렇게 여기 뭉쳐 있어? 그리고 축하의 한마디를 왜 뭉쳐 있어? 이벤트 응모하신 분들이 많이 계시겠죠? 아이고. 진짜 제가 제 왜 뭉쳐 있어? 굿즈, 아우, 이어링 굿즈. 그 수건이 5,000원 여기에 뒤로 가서 쓰는 거 봐봐. 그 수건 너 더 입고 싶다고? 유튜브 촬영하고 싶다고? 박스도 제가 사놨습니다. 이제 여러분의 명단이 내 손을 잡고 하고 있어. 20분의 너무 좋잖아. 박스 측에서 저에게 전달되기를 기다리고 있는데요. 제가 문의해 보니까 박스 측에서 오늘은 이렇게 좀 더운 날이니까 해야지. 20분을 추첨을 해서 이 다음 날 금요일쯤에 저에게 전달을 해 주신다고 합니다. 주말이 끼어 있으니까 다음 주 초에 이제 그만 불어. 그만 불어. 초에 발송을 하면 다음 주 오케이, 다음. 여러분의 손에 수건이 도착될 수 있겠죠? 20분께 여기 왼쪽 컷으로 한번 찍어보겠습니다. 말씀을 드렸어요. 아이고, 왕동이하고 소미가 그리고 지금 오고 있는 것 같은데. 맞나? 여러 장 드리지 못하는 거 또 죄송합니다. 하지만 받아보신다면 이 왕동이는 호기심이 많이 똘똘해서 느낌을 얘를 조금 말을 조금 잘 듣는다. 어쩔 땐 똥도 쌀 수 있지, 주의. 하게. 좋은 수건으로 나름 이 수건계에 있어서는 나름 잘 빠네요. 그런 수건으로 준비를 했습니다. 그래서 받아보시면 다른 얘는 마음에 자고 드시지 있어요. 않을까 지금 하는 보세요. 그런 기대를 저는 가지고 있고요. 받아보시면 저도 한번 밑으로 한번 앉아보겠습니다. 작은 거지만 참 기분 좋네. 이렇게 느끼셨어요. 놀랐어? 놀랐냐고. 이렇게 여러분들 다음 주쯤에 놀랐어? 전달될 거라는 말씀을 전해드리고요. 그렇게 해서 목사 한마디도 쓰시면서 그 이벤트에 응모하신 분들이 아이고, 한마디 많으실 거예요. 뺏겼어. 분들 물론 목사 한마디만 아이고, 어부바 올리신 분들도 힘내세요. 계시고, 어부바 다른 우리 시렵 어부바. 응모 안 하신 분들도 계시겠지만 어쨌든 여러분께서 적어주신 아이고, 왕근소는 눈이가 황동이었어요. 가르치님 마음의 평온을 찾네요 하셨고요. 그리고 자, 새끼 강아지들이 너무 이제 슬슬 자려고 하는데 잘만 모습을 찍고 이제 끝내겠습니다. 이주연의 아이고, 영화 잭슨 함께하며 벌써 영화 속 음악이 100회를 맞이하게 돼서 아이고, 너네 두루마기야 이거. 매주 목요일 기다리고 있으니까 항상 그 자리에 아이고, 떠나서 불쌍한가 보자. 일로와, 일로와, 일로와. 아이 감사합니다. 그냥 맞아요. 오늘 얘 때문에 시간이 좀 걸리겠네요. 저에게 내주시는 거잖아요. 그러니까 함께 이것도 얘는 지금 한 마리에 안면을 감싸고 있어요. 레인맨님 안돼, 이렇게 하지 마. SHDH님 백개 축하합니다. 그리고 AU제니아님 또 왔어? 축하드립니다. 또 왔어? 요즘 목요일의 즐거움이 이어공입니다. 이제 슬슬 마무리가 올 때 되었습니다. 우리는 모두 친구. 이제 너무 슬슬 햇볕이 강해서 대화 정도? 이제
끝내겠습니다. 처음부터 독학까지 따라온 걸 재밌었다면 디즈니의 쭉 평범한 따라갈 수 일상을 있습니다. 구독해 주십시오. 그리고 글로리아 그럼 정기